잠이 쉽게 깨지고. 가고가 아니라 가고. 음치면 음치, 불면증이면 불면증, 컴플렉스 다 덤벼 이색 클리닉이다. 깊이 잠이 들 수 있을 것 같은 느낌이 듭니다. 컴플렉스 좀 숨기면 그뿐이라고? 무슨 소리? 나는 이색 클리닉으로 고칠랍니다. 부산 도심 한가운데 하루 종일 쩌렁쩌렁 울려 퍼지는 소리가 있었으니 아니 등반 예행 연습이라도 하시나 웬 야호 연말? 등반이라니 음치 교정 중요시다. 노래 못하는 그 자신 스스로가 이제 몹시 부끄러워하고 또 남에게 나서는 걸 싫어하기 때문에 일종의 병이라고 볼 수도 있겠죠. 자, 길게 노래 노자만 들어도 노이로제던 음치남. 하루아침에 노래와의 동고동락을 선언했다. 해가 서쪽에서 뜰 노릇 그의 갑작스런 심경 변화 그 이유가 알고 싶다. 그냥 친구들과 뭐 술자리 하고 이제 노래방 가게 되면 좀 그런 경우가 좀 그려지기 때문에 첨단 장비로 중무장 음치 교정 작업 시작. 1단계 정확한 음계를 찾아라. 음치는 노래를 못 부르는 게 아니다. 다만 음을 못 찾는 것일 뿐. 정확한 음을 찾을 때까지 반복 외워서라도 음을 기억하는 수밖에 없다. 음치 교정 2단계 바짝 몰아붙이기. 노래방 찬밥 신세 27년. 소주병에 숟가락 꽂는 것마저 두렵던 지난날 이젠 잊고 싶어라. 입술은 말라오고 무아지경 음악에 몰입하니 노래 공포심이여 안녕. 음치에서 벗어나기 위해서는 반드시 꾸준한 음계 연습이 무엇보다도 중요하다고 하겠습니다. 넉 달 후에는 당당하게 친구들 앞에서 노래를 부를 수 있는 그런 모습을 보여드릴 수 있도록 노력하겠습니다. 안내방송이 있겠습니다. 밤마다 탱크 소리에 시달리십니까? 아하, 대포 소리도 들으신다고요. 저런 불면증까지. 더 이상 뭘 망설이십니까? 못 말리는 코골이에서부터 하얗게 밤새우는 분까지 수면장애 클리닉에 오시면 새로운 세상을 경험하실 수 있습니다. 숙면의 비결 이 손 안에 있어이다. 수면장애 1순위 불면증. 오죽하면 병원을 찾을 정도일까? 잠들기도 힘이 들고 잠이 쉽게 깨지고 그럼 너무 얕게 살포시 잤다가 일어났다가 이런 게 계속 반복이 되어가지고. 하루가 다르게 수척해지는 아내. 이럴 땐 남편의 코를 의심해봐야 한다. 같이 자는데 깜짝깜짝 놀랄 정도로 코를 많이 골거든요. 시끄러워서 잠 못 잘 때도 있었고. 예, 눈을 떠보면 습관적으로 코를 오래 고는 경우라든지 또 아주 심하게 고는 경우라든지 그걸로 그치는 게 아니고 이제 무호흡까지 동반이 될 때 우리가 이제 보통 병으로 보는 거죠. 코골이 남편 격리 치료. 특대 산소통도 덕하니 차지. 불치병도 아닌데 뭐 이렇게까지나 하나 싶겠지만 남편 마음은 이렇다. 전 산소통을 써요. 제 안엔 소중하니까요. 아내의 숙면을 위해 입원까지 불사한 남편. 애물단지 코 단단히 손보겠다는 부인과 일심동체. 바로 누워 주무시는 것보다는 좀 코골이를 덜 하게끔 하는 15% 정도 덜 굴게끔 하는 자세가 되거든요. 코골이 길들이기 이렇습니다. 베개는 낮게, 옆으로 누워 등은 벽 쪽으로. 이때 다리 한쪽은 조금 높게 해주세요. 찰스 씨 기분 어때요? 이렇게 누워 있으면 코 안 걸 것 같습니다. 글쎄, 뭐 의사 선생님 말씀 들어보니까 이렇게 누우면 코를 좀 덜 골 것 같습니다. 아, 온몸 나른하게 만드는 이 향기? 여기가 어딘가 하니 바로 수면장애자 치료를 위한 아로마 마사지실이라고. 이것은 아로마를 통한 경혈 마사지인데 심부 깊숙이 아로마가 침투를 해서 독소도 풀어주고 심신을 릴렉스 시켜주면서 불면증을 치료하는 데 아주 최대한 도움이 되는 치료법입니다. 깊은 밤을 날아서 꿈나라로 가고 싶으세요? 일단 시중에서 구할 수 있는 아로마 재료를 준비하고 적당량을 쓱쓱 문질러 손에 덜어두시고요. 발을 쓰다듬듯이 슬슬, 그리고 지압하듯 꾹꾹 이렇게 마사지하면서 몸을 이완시킵니다. 아로마 향 덕분에 몸도 마음도 편해질 거예요. 많이 풀어지는 것 같고 네, 집에 가서 잠을 청해봐야 되겠지만 일단 깊이 잠이 들 수 있을 것 같은 느낌이 듭니다. 모두가 퇴근하는 시각, 자기 개발에 열 올리는 사람들 쏙쏙 모여드는 곳이 있었으니 바로 사투리 클리닉 학원. 예, 여기는 사투리 교정반인데요. 좀 더 자신의 좋은 모습을 위해서 그리고 남들과 좀 더 좋은 커뮤니케이션을 위해서 이 사투리 교정을 하러 오신 분들이 많이 계시고요. 말이라고 다 같은 말이랴. 곱게 단장하면 말하는 사람도 즐겁고 듣는 사람도 기분 좋은 예쁜 말이 되는 법. 오늘 그 비법을 배우기 위해 모두 걸음마부터 다시 시작한다. 로류. 보시겠어요? 걸.
겨겨 나오시는 그거네. 저는 사업을 하고 있는데요. 좀 말을 갖다가 모양을 좀 예쁘게 포장해가지고 그렇게 대인관계를 좀 좋게 하기 위해서 배우러 왔습니다. 많이 읽고 크게 읽고 정확하게 읽고 사투리 교정에 이만한 스승은 없다. 강의 삼일경에 푹 빠진 사람들 너무 깊게 심취하다 보니 원래 이상한 제스처까지 쏟아져 나오네. 이들 가고 기어가고 걸어가고 뛰어가고 앞 음절에다가 힘을 주고 가고 기어가고 걸어가고 가고가 아니라 가고 기어 호째만 올라가죠. 선생님 도대체 어디까지 갈라고 해? 강도 사투리가 이래 또 이래 공부를 할 때 들어보니까 더 우스워서. 표준어를 배울 때 그냥 서울말이다 표준어라고 생각하지 마시고요. 제2 외국어다라는 말씀들을 많이 하시거든요. 그런 것처럼 듣고 따라하기를 하는 수밖에 없습니다. 다른 방법은 왕도는 없죠. 고참들이 거쳐야 할 필수 코스 발표 수업. 카메라 앞에서도 자연스레 표준어를 구사하면 오케이. 하지만 그 경지가 말처럼 쉬우리. 이걸 하게 되면 즉흥적으로 말하는 연습을 할 수가 있고요. 그리고 다른 사람 앞에서 더 말을 잘할 수 있겠죠, 확실히. 열심히 하면 열심히 하면 앞에다 힘 주셔야죠. 열심히 하면 고쳐질 수 있겠죠. 음치든 코골이든 지독한 사투리든 컴플렉스는 숨기라고 있는 게 아닙니다. 결점을 드러내고 고치려는 적극적인 사람을 구별하기 위한 게 바로 컴플렉스죠. 어떠세요? 이세 클리닉과 함께한 위풍당당 컴플렉스 극복기 재밌으셨나요? 네, 나의 부족한 부분을